옛날 옛적 한국의 진안이라는 작은 마을에는 울창한 숲이 둘러싸고 있었다. 이 숲은 마을 사람들에게 무성한 초록빛을 제공했고 숲속 깊은 곳에는 신비한 연못이 숨겨져 있었다. 이 연못은 한때 마법사들의 숨겨진 피난처였다고 했다. 그들은 세상의 시선을 피해 이곳에서 비밀스러운 연구를 이어갔으며 연못 물을 사용하여 다양한 마법을 광범위하게 실험했다. 어떤 이는 본인의 소원을 이룰 수도 있고 어떤 이는 가장 사랑하는 사람을 만날 수 있다는 소문이 돌았다. 마을 한쪽에는 수호라는 이름을 가진 소년이 살고 있었다. 그는 언제나 모험을 갈망했고 숲속 연못에 숨겨진 전설을 통해 자신의 꿈을 키웠다. 하루는 그가 깊은 숲속을 탐험하기로 결심했다. 그는 심장이 두근거리며 모험을 떠났다. 수호는 울창한 나무들을 지나며 숲의 저편으로 나아갔다. 그는 알지 못하는 나무와 숲을 그리고 낯선 짐승들이 존재하는 미지의 세계에 발을 들인 기분이었다. 마침내 그는 전설의 연못에 도착했다. 연못 가장자리에 앉아 반짝이는 물결을 바라보며 수호는 소원을 빌었다. 내가 정말 영웅이 되길 원해. 수호는 조용히 말했다. 그 순간 바람이 일었고 연못에서 눈부신 빛이 솟아올랐다. 수호는 놀랐지만 눈을 감지 않았다. 그 빛 속에서 아름다운 여인이 나타났다. 그녀는 마을 전설 속에서 소개되었던 모습과 똑같았다. 여인은 나직하게 속삭였다. 영웅이 된다는 것은 고난과 책임을 의미한다. 너의 소원을 들어줄 테니 그 대가를 받을 준비가 되었는가? 수호는 망설임 없이 고개를 끄덕였다. 여인은 미소 지으며 그에게 손을 내밀었다. 그날 밤 수호는 졸린 눈으로 집으로 돌아왔다. 그의 손에는 신비로운 휘장이 쥐어져 있었고 머릿속에는 새로운 힘과 능력이 솟아올랐다. 그 후로 진안 마을에는 기이한 일이 자주 벌어졌다. 수호는 새로운 힘을 사용해 마을을 보호하고 사람들을 돕기 시작했다. 숲속의 연못과 여인의 비밀은 그 누구에게도 알리지 않았지만 마을 사람들은 수호의 능력을 통해 많은 기적을 경험할 수 있었다. 세월이 지나면서 수호는 진안의 전설적인 인물로 자리잡았다. 그의 용맹함과 자비로움은 마을의 역사 속에서 빛을 발했다. 진안의 숲과 연못은 여전히 신비로운 이야기를 품고 있지만 그 중심에는 언제나 수호의 따뜻한 마음이 있었다. 이렇게 진안의 숲속 마을과 마법의 연못은 오랜 세월 동안 소중히 간직된 비밀로 피어나 다음 세대까지 전해졌다. 두 번째 이야기. 옛날 옛적 한국의 서해안 그 중에서도 신안이라는 아름다운 섬 지역에 한 작은 어촌 마을이 있었다. 이 마을은 바다의 축복을 받아 어부들이 매일같이 풍부한 어획량을 자랑하며 살아가고 있었다. 그러나 이 마을에는 꼭 지켜야 할 규칙이 하나 있었으니 바로 매달 보름달이 뜨는 밤에는 절대 바다에 나가지 말라는 것이었다. 이 마을에는 호기심 많고 용감한 청년 동현이가 살고 있었다. 어렸을 때부터 바다를 사랑했던 동현이는 어부가 되어 바다의 모든 것을 알고 싶어 했다. 하지만 동현이는 바다에 나가려는 충동을 눌렁 누르며 마을 어르신들이 전해오는 이야기를 귀담아 들었다. 그 이야기에 따르면 신안의 항구에는 달이 가득 차는 밤마다 신비로운 인어가 나타난다고 했다. 이 인어는 아름다움으로 뱃사람들을 홀리며 그들을 깊은 바다 속으로 데려가 영원히 돌아오지 못하게 만든다는 것이다. 이런 이야기들을 들으며 자란 동현이는 날 용기를 내어 그 진실을 확인하고 싶다는 강한 열망을 느꼈다. 그리고 마침내 보름달이 덩실덩실 춤을 추는 한밤중 동현이는 몰래 배를 타고 항구를 벗어나 바다 한가운데로 나갔다. 차가운 바람과 거센 파도가 둘러싼 그곳에서 그는 잠시 주저했지만 이내 세찬 심장이 그를 앞으로 이끌었다. 그때였다. 조용했던 바다에서 갑작스러운 노래 소리가 들리기 시작했다. 마치 물 위에서 부서지는 파도의 소리와 같은 그 멜로디는 동현이의 마음을 사로잡았다. 동현이는 노래 소리가 나는 곳으로 배를 몰았고 이내 눈앞에 나타난 것은 바로 전설 속의 인어였다. 그녀의 머리카락은 은빛으로 빛났고 눈은 별처럼 반짝여 밤하늘을 채우고 있었다. 인어는 부드러운 미소와 함께 손짓하며 동현이를 초대했다. 하지만 그 순간 동현이는 인어의 눈빛을 보며 무엇인가 이상함을 느꼈다. 그의 마음속에는 경고의 신호가 울렸고 그는 마을 어르신들의 경고를 떠올렸다. 동현이는 빠르게 정신을 차리고 노를 저어 돌아서기 시작했다.
그러나 인어는 그렇게 쉽게 포기하지 않았다. 그녀는 더욱 강렬하고 매혹적인 노래를 부르기 시작했고 주위의 바다조차 인어의 목소리에 따라 춤을 추듯 요동쳤다. 동현이는 혼신의 힘을 다해 노를 저었지만 인어의 마법은 점점 더 강력해졌다. 바다의 중심에서 치열한 싸움 끝에 동현이는 마지막 남은 힘을 다해 배에 돛을 올리고 바람을 타 항구로 돌아갔다. 인어의 매혹적인 노래는 점점 멀어졌고 그는 마침내 안전하게 항구에 도착했다. 그 후로 동현이는 마을 사람들에 의해 큰 칭송을 받았다. 그는 다시는 보름달이 뜨는 밤에 바다로 나가려 하지 않았으며 오히려 사람들에게 바다의 위험을 알리는 데 힘쏟았다. 신비한 밤의 경험은 동현이에게 바다에 대한 경외심과 함께 더욱 깊은 사랑을 안겨주었다. 마을 사람들은 그의 용기를 기리며 바다의 신비를 이야기하며 언제나 감사함을 가졌다. 신안의 밤하늘은 여전히 밝게 빛났고 사람들은 바다의 전설을 자주 떠올리며 경계를 늦추지 않았다. 인어의 노래는 여전히 그곳에 살아있었지만 동현이의 이야기는 그들의 마음속에서 더욱 깊고 진하게 새겨져 간다. 이것은 신안의 신비로운 바다와 그 바다를 사랑한 한 청년의 이야기였다. 세 번째 이야기. 옛날 예적 한산대첩으로 유명한 통영의 바다는 맑고 푸르른 빛을 자랑했다. 이 바다에는 하람이라는 아름다운 인어가 살고 있었다. 하람은 하루도 빠짐없이 바다 위를 바라보며 노래를 불렀다. 그녀의 노래는 마치 바람의 속삭임 같아서 바다 위로 지나가는 배들과 어부들은 멀리서도 그 노래를 들을 수 있었다. 사람들은 하람의 노래를 너무나도 사랑했기에 마을 이장 한수는 하람을 만나기 위해 모험을 떠나기로 했다. 그는 하람에게 바다가 아닌 사람의 세상에서 머물러 달라 부탁하고 싶었기 때문이다. 하지만 하람은 인간의 눈에 잘 띄지 않았다. 그녀에게 접근하려고 하면 눈빛 비늘을 번득이며 미끄럽게 물속으로 사라지곤 했다. 포기하지 않은 한수는 바다의 물결과 바람을 관찰하며 하람의 노랫소리를 따라갔다. 몇 날 며칠을 헤매다 드디어 한수는 하람을 만날 수 있었다. 그들은 아침 이슬 같은 바다 위에서 서로의 이야기를 나누게 되었고 한수는 마을 사람들의 사랑을 전하며 하람에게 함께 살기를 권했다. 하지만 하람은 바다의 딸로 그녀의 마음은 언제나 물결처럼 변화무쌍했다. 하람은 한수에게 이렇게 말했다. 나는 바다의 일부로 태어났어. 바다가 멈춘다면 나도 세상에 머물 수 있을 거야. 한수는 하람의 말에 잠시 슬픔을 느꼈지만 자신의 욕심을 접고 그녀의 자유를 존중하기로 하였다. 그러면서도 그는 하람의 노래를 기리기 위해 마을 사람들과 함께 매년 하람제라는 축제를 열게 되었다. 이 축제는 바다의 은혜와 하람의 노래를 기리며 풍어를 기원하는 마을의 전통이 되었다. 세월이 흘러도 하람의 노래는 모든 사람들의 마음속에 남아 통영의 바다는 여전히 그녀의 은빛 물결로 반짝이는 듯했다. 그리고 멀리서 들려오는 바람 소리는 하람이 또다시 바다 위를 노래하며 지나갔을 것 같다고 믿게 만들었다. 그리하여 통영의 사람들은 늘 바다를 사랑하고 존경하며 바다의 딸 하람을 마음속에 간직하며 삶을 영위하게 되었다. 그 전설은 새로운 세대들에게도 여전히 전해지고 있으며 하람의 이야기는 마치 바다 속진주처럼 시간이 흘러도 변치 않는 아름다움을 지니고 있었다. 네 번째 이야기. 옛날 옛적 산과 계곡이 아름답게 어우러지는 한국 평창의 깊은 숲속에는 마법의 힘을 가진 눈꽃이 있었다. 이 눈꽃은 눈처럼 희고 깨끗한 빛을 발하며 밤이 되면 그 빛이 온 산을 휘감았다. 눈꽃의 마법은 다름 아니 사람들의 마음에 평화를 주고 동물들에게는 생명력을 불어넣는 힘이 있었다. 눈꽃이 피어나는 계절이 되면 평창의 마을 사람들은 작은 축제를 열어 조상에게 감사를 표했다. 이 축제의 하이라이트는 숲속 눈꽃을 찾는 것이었다. 그러나 이 눈꽃은 자주 찾을 수 있는 것이 아니었다. 숲은 매우 깊고 복잡하고 많은 시도가 실패로 돌아가곤 했다. 마을의 젊은 사내 준호는 누구보다도 이 눈꽃을 발견하고 싶었다. 그는 그 눈꽃을 찾아내어 사랑하는 소연에게 바치고자 했다. 소연은 마을에서 눈처럼 밝고 순수한 소녀로 알려져 있었다. 그녀는 나이로라면 결혼을 해야 할 시기에 있었지만 그녀의 마음은 언제나 자연과 평화로움을 지향했다. 그녀는 숲과 들판에서 들꽃과 나무를 돌보며 시간을 보내곤 했다. 준호는 그의 축제 전날 밤 마음을 굳게 먹고 깊은 숲속을 향해 떠났다. 그의 마음을 두근거리게 하는 것은 바로 전설의 여우 때문이었다.
이 여우는 순백의 털이 아름답고 수백 년을 산 영물로 알려져 있었다. 여우는 마법의 눈꽃 근처에 살며 그 눈꽃을 보호하는 역할을 했기 때문이다. 전설에 따르면 여우를 만나면 그의 질문에 올바로 답해야만 눈꽃을 찾을 수 있다고 했다. 준호는 여우를 어떻게 찾아낼 수 있을까 고민하며 숲속을 누볐다. 그는 몇 시간을 헤매다가 결국 끝없는 나무들 속에서 길을 잃고 말았다. 그때였다. 숲속 깊은 곳에서 이상한 빛을 발견한 준호는 그 빛을 따라 가보기로 했다. 그가 도착한 곳은 작은 공터였고 그 한가운데에 마법의 눈꽃이 있었다. 눈꽃은 달빛 아래에서 찬란하게 빛났다. 그런데 갑자기 준호 앞에 커다란 눈을 가지고 있는 여우가 나타났다. 여우는 무척이나 지혜로운 눈빛으로 준호를 바라보며 말했다. 무엇을 원하느냐? 소원이 이루어지길 원하느냐? 준호는 잠시 망설이다가 대답했다. 제 소원은 눈꽃을 찾아내어 사랑하는 소연에게 바치는 것입니다. 하지만 그보다 그녀가 행복하기를 바랍니다. 여우는 준호의 대답에 미소를 지으며 말했다. 너의 진실한 마음은 내 마음에까지 울렸다. 나는 너에게 눈꽃을 가져갈 수 있도록 허락하마. 하지만 진정한 사랑은 소유가 아니 떠나보내는 데 있는 법이다. 그렇게 준호는 눈꽃을 따 소연에게 돌아왔다. 그는 눈꽃을 그녀의 손에 쥐어주고 말했다. 이건 너에게 주는 선물이야. 하지만 더 중요한 건 너의 행복을 바라는 내 마음이야. 소연은 그의 마음을 이해하고 따스하게 웃었다. 이리하여 소연과 준호는 서로의 마음을 이해하며 오래도록 행복하게 살았고 눈꽃은 그들의 사랑을 상징하는 전설로 남아 마을 사람들에게 오랫동안 이야기되었다. 그리고 그 숲 깊숙이 전설의 여우는 언제나처럼 마법의 눈꽃을 지키고 있었다.